أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن هذا القرآن يهدي للتي هي أقوم ويبشر المؤمنين الذين يعملون الصالحات أن لهم أجرا كبيرا. وأن الذين لا يؤمنون بالآخرة أعتدنا لهم عذابا أليما. ويدعو الإنسان بالشر دعاءه بالخير وكان الإنسان عجولا. وجعلنا الليل والنهار آيتين فمحونا آية الليل وجعلنا آية النهار مبصرة لتبتغوا فضلا من ربكم، لتبتغوا فضلا من ربكم ولتعلموا عدد السنين والحساب وكل شيء فصلناه تفصيلا. وكل إنسان ألزمناه طائره في عنقه ونخرج له يوم القيامة كتابا يلقاه منشورا. اقرأ كتابك، اقرأ كتابك كفى بنفسك اليوم عليك حسيبا. من اهتدى فإنما يهتدي لنفسه، ومن ضل فإنما يضل عليها، ولا تزر وازرة وزر أخرى، وما كنا معذبين حتى نبعث رسولا. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. މި ރަސްމިއްޔާތަކީ ރިސޯޓްތަކުގެ އިމާމުން ތަމްރީން ކުރުމުގެ ޕްރޮގްރާމް ނިމުމުގެ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު މި ފެށުނީ ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން. ކީރިތި ޤުރުއާން ކިޔަވާ ދެއްވީ ޕްރޮގްރާމްގެ ބައިވެރިއެއް ކަމަށްވާ އަލްފާޟިލް ރިފްޢަތު މުޙައްމަދު. މި ރަސްމިއްޔާތު ހުށަހަޅާދެނީ މިނިސްޓްރީ އޮފް ޓޫރިޒަމްގެ ފަރާތުން އަޅުގަނޑު ޝުކްރާނާ މުޙައްމަދު. އަދި ރަސްމިއްޔާތުގެ ދެން އޮތް އައިޓަމަކީ ބައިވެރިންގެ ތެރެއިން ހަނދާނީ ލިޔުން ލިބޭ ފަރާތްތަކުގެ ނަން އިޢުލާން ކުރުން. ރިސޯޓް އިމާމުން ތަމްރީން ކުރުމުގެ ޕްރޮގްރާމްގެ ބައިވެރިންގެ ތެރެއިން ހަނދާނީ ލިޔުން ލިބޭ ދަރިވަރުން: ހާލިފް މުރާދު، ދަނބުގޭ، މުޙައްމަދު ޢާރިފް ޢަބްދުލް ޙަކީމް. ހާލިފް މުރާދު، ތަމްހީދާ މަންޒިލް، އަމްޖަދް މުޙައްމަދު. ކާފް ގުރައިދޫ، ބަނަފްސާގެ، މުޙައްމަދު ހަމްދޫން. ސީން ހިތަދޫ، ރަތްރަންގެ، އަޙްމަދު ޙަސަން. ޏަވިޔަނި ފުވައްމުލައް، ވައިޓް ރޯސް، އަޙްމަދު ފަސީޙް މުޙައްމަދު. ޏަވިޔަނި ފުވައްމުލައް، ވައިޓް ރޯސް، ފުނާޑް، މުޙައްމަދު ސާމިން. ސީން މަރަދޫ، އޯޝަން ލޭންޑް، ޙަސަން ޝިއުތު. ސީން ހިތަދޫ، ޕިންކް ރޯސް، އަޙްމަދު ނަބީލް. ގާފް ދާލް ގައްދޫ، ރަންނާޅިގޭ، މުޙައްމަދު ޝަހްފީޒް. ރާ މީދޫ، ޖަނބުމާގޭ، އަޝްފާޤް މޫސާ. ޏަވިޔަނި ފުވައްމުލައް، ބަހާރީ، އަހްލާމް މުޙައްމަދު. ސީން މަރަދޫ ފޭދޫ، ހެޕީ ރޯޒް، އަޙްމަދު މޫސާ. ސީން ހިތަދޫ، ދިލްކަސްގޭ، މުޙައްމަދު ނައްވާލް. ހާ ދާލް ނޮޅިވަރަން، އޯޝަން ލީޑް، އިބްރާހިމް ރަޝީދު. ލާމް މާބައިދޫ، ދޮންވެލި، އަޙްމަދު ނަދީމް. ސީން ފޭދޫ، ރައިހާނުގޭ، އަޙްމަދު ޠަލާލް. ހާ ދާލް ނޮޅިވަރަން، ފޮނިލުނބޯގެ، ޚާލިދު ޢަބްދުއްރަޙީމް. މީމް ކޮޅުފުށި، ހަނދުވަރީގޭ، ޢަބްދުލް މަޖީދު. ގާފް ދާލް ނަޑެއްލާ، ބިންމަތީގޭ، އިލްޔާސް އިދްރީސް. ދާލް މީދޫ، ފޭރުގަސްދޮށުގޭ، އިބްރާހިމް ޝަރީފް. އަލިފް އަލިފް މަތިވެރި، މަތިހާ، ނަފްޝާހް ޙަސަން. ސީން ހިތަދޫ، ތަސްވީރުގޭ، ޢާދިލް ޙަމީދު. ފާފް ނިލަންދޫ، ސޯސަންގޭ، އަޙްމަދު މަންސޫރު. އަލިފް ދާލް މަހިބަދޫ، ބަގީޗާގޭ، ޢަބްދުﷲ ރަފީޢު. ހާ ދާލް ނާވައިދޫ، އަބްހަރީގޭ، ޢަލީ ޔޫސުފް. އަލިފް ދާލް އޮމަދޫ، މަލުތެރޭގޭ، އަޙްމަދު ރިޒާ. ޅަވިޔަނި ނައިފަރު، ސަހަރާގޭ، މުޙައްމަދު ޔޫސުފްފުޅު. ދާލް ހުޅުދެލި، ފަރިހިޔާ، މަންސޫރު ޢަލީ. ބާ ދޮންފަން، ހީނާމާގޭ، ޔޫސުފް ޖަމީލް ހާރޫން. ފުވައްމުލައް، ޝާދީ ރެސްޓް، ޢަލީ ސަލީމް. ރާ އުނގޫފާރު، ނޫރާނީގެ، ޙުސެން ޢަބްދުލް ބާރީ. ބާ ތުޅާދޫ، ބޮޑުކެކުރިގޭ، މުޙައްމަދު ޝަރީފް. ބާ ކެންދޫ، ރަންތަރި، ރިއްފަތު މުޙައްމަދު. ހުޅުމާލެ ފްލެޓް، 64-308، ޢަލީ ޝަރީފް. ބާ އޭދަފުށި، ދެރަހާ، މުޙައްމަދު ރަޝީދު. ސީން މީދޫ، ޒޯނިޔާ، ޢަބްދުﷲ ޙަލީމް. ބާ ކުޑަރިކިލި، ވީނަސް، ޢަބްދުލް މަތީން ޢައްބާސް. މީމް ނާލާފުށި، ގަނދަކޯޅިމާގެ، މުޙައްމަދު އަދީލް. ފުވައްމުލައް، ދަނޑިމަގު، ޑޭޒީ، ޢަލީ ނަޒީލް އިބްރާހިމް. ސީން ފޭދޫ، އައިސްގެ، ޢަބްދުﷲ ސިމާދު. ސީން ހިތަދޫ، ކެލި، އިބްރާހިމް އިޔާޒް. މައްޗަންގޯޅި މާދެލި، މުޙައްމަދު މުރުތަޟާ. ބާ ކެންދޫ، ރޯޒްވިލާ، ޙަސަން ޔާމީން. މީމް ނާލަފުށި، އައްސޭރި، އަޙްމަދު ނިޝާމް ޢަލީ. ސީން ހިތަދޫ، ޞަފްޙާ ޢަބްދުﷲ ފުއާދު. ސީން ހިތަދޫ، ސުންދުސީގެ ޙަސަން ނަޒީރު. ހާ ދާލް ނައިވާދޫ، މައިޓޯން، ޖާދުﷲ ޢަލީ. ހާ އަލިފް ހޯރަފުށި، ވައިލެޓް ވިލް، މުޙައްމަދު ނިސާހް. ހާ އަލިފް ބާރަ، ބީޗް ވިއު، ޢަބްދުލް ބާރީ އިސްމާޢީލް. ހާ އަލިފް ދިއްދޫ، ތަރިވިދާގެ މުޙައްމަދު ރަޝީދު. ފުވައްމުލައް މާލެ ގަން ވީދަނޑު، ޢަލީ އިބްރާހިމް ދީދީ. ހާ އަލިފް ތުރާކުނު، ދޭލިޔާގޭ އާދަމް ޙުސައިން. ސީން މީދޫ، އަލްފާ ބަޝީރު ޙަސަން. ހާ ދާލް ނައިވާދޫ، އަބްހަރީގޭ މުޙައްމަދު މަޖްދީ. ގާފް ދާލް ގައްދޫ، ވީނަސް، އަޙްމަދު ރިފާއު. ޅަވިޔަނި ނައިފަރު، ހެވަތަ، އިމްރާން މުޙައްމަދު. ލާމް މާވަށް، ފަރުދާގޭ ޢަބްދުﷲ ޖަމީލް. ހާ އަލިފް އުތީމް، ފިނިވާގެ މުޙައްމަދު ޝުޖާޢު. ހާ ދާލް ކުޅުދުއްފުށި، ސަމަވަރުގޭ އަޙްމަދު ޒާހިރު. ވާވް ކެޔޮދޫ، މިނިވަން އައްސޭރި، ޢަލީ އަޝްރަގް ޙުސައިން. އިސްމާޢީލް އަޙްމަދު ޞާދިޤް. ދާލް މީދޫ، މުސްތަރީ ވިލާ، މުޙައްމަދު ޝާހިދު. ސީން ހިތަދޫ، ސާވަން، އިބްރާހިމް ފަހީމް. އަދި ރިސޯޓްތަކުގެ އިމާމް ކަމުގެ ތަމްރީން ކުރުމުގެ ޕްރޮގްރާމްގެ ބައިވެރިންނަށް މަރުޙަބާ. އާދެ، މި ރަސްމިއްޔާތުގެ ދެން އެޖެންޑާގަ މިއޮތީ މިނިސްޓަރ އޮފް އިސްލާމިކް އެފެއާޒް ޑޮކްޓަރ އަޙްމަދު ޒާހިރު ޢަލީގެ ވާހަކަފުޅު ދެއްކެވުން. ޑޮކްޓަރ އަޙްމަދު ޒާހިރު ޢަލީ. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد. ޓޫރިޒަމް މިނިސްޓަރ ޑޮކްޓަރ ޢަބްދުﷲ މައުސޫމް، ޓޫރިޒަމް މިނިސްޓްރީގެ އިސް ވެރިން، މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ އިސް ވެރިން، މި ކޯހުގެ ބައިވެރިން އަދި ކިޔަވާ ދެއްވި ހުރިހާ މުދައްރިސުން، މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ އެހެނިހެން މުވައްޒަފުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިއަދު އަޅުގަނޑުމެން މި ފާހަގަ ކުރަނީ ރިސޯޓްތަކުގަ އިމާމުން، ޚަތީބުން ތަމްރީނު ކުރުމަށް އަދި ތަރާވީސް ނަމާދު ކުރުމަށްޓަކާ އެ ރޯދަމަހަށް އަޅުގަނޑުމެން އަމާޒުކޮށްގެން މި ހިންގުނު ކޯސް އެ ފުރިހަމަ ކުރެއްވި ފަރާތްތަކަށް ހަނދާނީ ލިޔުން ދިނުމުގެ ޙަފްލާ. އެނގިވަޑައިގަންނަވާނެ، ކުރީގަ އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ ފެށި އިރު އަޅުގަނޑުމެން ފާހަގަކޮށްފަ ވާނެ ކޮންމެ ރިސޯޓަކުން ވެސް ފުރުސަތު މި ހުޅުވާލީ މި ބުރުގަ ދެ ފުރުސަތެއް ކޮންމެ ރިސޯޓަކަށް ވެސް، ކޮންމެ ރިސޯޓަކުން ވެސް ދެ ބޭފުޅުން ބައިވެރި ކުރެއްވި. އަޅުގަނޑުމެން މިފަހަރު މި ފާހަގަކުރަނީ އެއީ ފަސް ބެޗު ނިންމާފަ، އެ ބެޗަށް، ފަސް ބެޗުގެ ބައިވެރިންނަށް ނެގި ޓެސްޓުން ފާސް ވީމަ އެ ހަނދާނީ ލިޔުން. އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތްތާނގަ އަދި އެބައިން ދެ ބެޗެއް، އެއީ ހައެއް ހަތެއް. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މި ރޯދައިގެ ފަހުން އެބައި ކުރިއަށް ގެންދާނަން. ދެން އަޅުގަނޑު މި ފުރުސަތުގަ މިނިސްޓަރ މި ކަމަށް ބެހެއްޓެވި ޝައުގުވެރިކަމާ އަދި މިކަން ފެއްޓެވުމަށްޓަކާ މިނިސްޓަރ އެ ކުރެއްވި މަސައްކަތަށް އަޅުގަނޑު ހަމަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ދެން މި އިރާދަކުރެއްވިއްޔާ، މި ބެޗްތައް އެއީ ހަތެއް ނިމުނު ކަމުގައި ވިޔަސް، އިތުރަށް ހަމަ އަނީ ރިސޯޓްތަކުން އިތުރަށް ބައިވެރިވާން ބޭނުންފުޅުވާ ފަރާތްތަކަށް ހަމަ އަނީ މިނިސްޓަރ ހަމަ އެދިވަޑައިގެންފި ކަމަށް ވަނީނަމަ، އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ހަމަ އެގޮތަށް ކުރިއަށް ގެންގޮސްދޭން ހަމަ ތިބި ވާހަކަ ހަމަ މިނިސްޓަރގެ އަރިހުގަ ދަންނަވާލަން. ދެން މި ބުރުގަ އަޅުގަނޑުމެން ކިޔަވާ ދިނުން ކުރިއަށް ދިޔައިރު، މިނިސްޓްރީގެ ވާއިޒުން ވަރަށް ބުރަކޮށް އުޅުއްވަމުން ވެސް ވާއިޒުން މިކަމަށް، ވާއިޒުންނާ އިމާމުން މިކަމަށް ވަގުތު ހުސްކުރައްވާ، ވަރަށް ގިނަ ވަގުތުތަކެއް ހޭދަކުރައްވާ، ވަރަށް ބައިވަރު މައުލޫމާތުތަކެއް އެ ދެއްވި. އެހެންވެ އެކަމަށްޓަކައި ވެސް އަޅުގަނޑު ހަމަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު މި މިނިސްޓްރީގެ އިމާމް އަދި އިމާމުންނާ އަދި ވާއިޒުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ދެން މި އެނގިވަޑައިގަންނަވާނެ، އިމާމުންގެ ގޮތުގަ މަސައްކަތްކުރާ ބޭފުޅުންނަކީ އެއީ ވަރަށް ޚާއްޞަ ބައެއް. ނަމާދު ކުރަމުން ދާއިރު ކުށެއް ޖެހިއްޖެ ކަމަށް ވަނީ ނަމަ، އެ ރަނގަޅުކޮށްފަ ކުރިއަށް ދެވޭނެ ގޮތްތަކާ، ނަމާދު ބާޠިލުވާނެ ގޮތާ، ފިޤުހީ އެގޮތުން އެ ދިމާވާ މައްސަލަތައް ޙައްލުކުރުމަށް މި ފަހަރު އަޅުގަނޑުމެން މި ކިޔަވާދިނުމުގެ ތެރޭގަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރިން އެ ބައިތައް އުނގަންނާދެވޭތޯ. އެހެންވީމަ އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ މީ ލިބުނު ވަރަށް ބޮޑު ކުރިއެރުމެކޭ. ދެން މި އެނގިވަޑައިގަންނަވާނެ މި ރިސޯޓްތަކުގަ މަސައްކަތް ކުރައްވާ ބޭފުޅުންނަށް އޮންނަ އެންމެ ބޮޑު އެއް ކަންބޮޑުވުމެއް އެއީ، މިނިސްޓްރީއަށް ވަޑައިގެން މި ހުއްދަ ނެގުމާ، އެބޭފުޅުންނަށް ބޭނުންވާ ތަޢުލީމާ، އަދި ކުރިއެރުމާ މި ހުރިހާ ކަންކަމެއް މި ވަޒީފާގަ ތިއްބަވައިގެން، އެ ތިބޭ އިރު، ތިއްބަވައިގެން ޗުއްޓީއެއް ނަގައިގެން ނޫން ގޮތަކަށެއް ނެތް އާދެވޭކަށެއް. އެހެންވީމަ މި މިނިސްޓްރީން، މިނިސްޓަރ ހަމަ މި ފަހިކޮށްދެއްވި ފުރުސަތެއްކަން އަޅުގަނޑު ހަމަ ހުރިހާ ބައިވެރިންނަށް އަނީ އެ މައުލޫމާތަށްޓަކާ ދަންނަވާލަން. އަދި އަޅުގަނޑު ގަބޫލު ކުރަނީ މީ ހަމަ ލިބުނު ވަރަށް ބޮޑު ކުރިއެރުމެކޭ. ދެން އަބަދުވެސް ސަރުކާރުން ހަމަ މަސައްކަތް ކުރޭ މީހުން ކުރިއެރުމާ، ތަޢުލީމު އަނީ ދިނުމާ، އެ މީހުން ބިނާކުރުމާ، މި ހުރިހާ ކަންތައްތަކަށް އަނީ އަޅުގަނޑު ހަމަ މި ފުރުސަތުގަ ފާހަގަކޮށް، މި ރައީސަށް، ރައީސް އިބްރާހިމް މުހައްމަދު ޞާލިޙަށާ އަދި ނާއިބު ރައީސަށް ވެސް އަޅުގަނޑު ހަމަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އެހެންވީމަ އަޅުގަނޑު އުއްމީދު ކުރަނީ، ކުރިއަށް އޮތްތާނގަވެސް އަޅުގަނޑުމެންނަށް މިފަދަ އިތުރު މަސައްކަތްތަކެއް ކުރެވޭނެ ކަމަށް. އަޅުގަނޑު ހަމަ ހުރިހާ ބައިވެރިންނަށް ހަމަ އިލްތިމާސް ކުރަން މި ތިބޭފުޅުންނަށް އަޅުގަނޑުމެން މިދިނީ ހަމަ ކުޑަ މައުލޫމާތުކޮޅެއް. އެނގިވަޑައިގަންނަވާނެ ޢިލްމުގެ އަނީ ދާއިރާއަކީ ވަރަށް ފުޅާ ދާއިރާއެއް. ހަމަ ކިޔަވަން ޖެހޭ. އަޅުގަނޑުމެން ހަމައެކަނި ތިބޭފުޅުންނަށް ކުޑަ މަނި ކޮންމެހެން އެނގެންޖެހޭ މައުލޫމާތުތަކެއް މި ފޯރުކޮށްދިނީ. ކޮންމެހެން އިމާމެއްގެ ހައިސިއްޔަތުން އެނގެން ޖެހޭ، އަދި ޚަތީބެއްގެ ކިބާގަ ހުންނަން ޖެހޭ، ހަމަ ކޮންމެހެން ހުންނަން ޖެހޭ ކަންތައްތަކެއް އަޅުގަނޑު މި ދަސްކޮށްދިނީ. ދެން ތިބޭފުޅުންގެ ކަމެއް އިތުރަށް ކުރިއަށް ވަޑައިގެންނެވުން. މައުލޫމާތުތައް ހޯދުން، މާނި ސާފުކުރުން، ދީނީ ކަންތައްތައް އޮޅުން ފިލުވުން، އެއީ ތިބޭފުޅުންގެ ޒިންމާއެއް. އަޅުގަނޑުމެން މިތިބީ ތިބޭފުޅުން ބޭނުންފުޅުވާކަމަށް ވަނީނަމަ އެ މައުލޫމާތުތައް ފޯރުކޮށްދޭން. އަޅުގަނޑުމެންގެ އިމާމުންނާ ވާޢިޒުން ހަމަ ތިބޭފުޅުންނަށް ބޭނުންފުޅުވާ އެ ހުރިހާ މައުލޫމާތުތަކެއް ފޯރުކޮށްދެއްވާނެ. އެހެން ދެން އޮތީ ތިބޭފުޅުންގެ ހިތްވަރެއް. އެހެންވީމަ އަޅުގަނޑު އުއްމީދު ކުރަނީ ކުރިއަށް އޮތްތާނގަވެސް ހަމަ މިކަހަލަ އިތުރު މަސައްކަތްތަކެއް ކުރެވިގެން ދާނޭ ކަމަށް. އެހެންވީމަ އަޅުގަނޑު އަނީ މާ ދިގު ވާހަކަ ދައްކާކަށް ނެތީ، މި ހިސާބަށް އަޅުގަނޑު ކުރުކޮށްލަން. އަދިވެސް އެއްފަހަރު މި ސަރުކާރަށް މި ރައީސް އަދި ނާއިބު ރައީސް އަދި މި މިނިސްޓަރ މި ކަމަށްޓަކާ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތް ކާމިޔާބު މަސައްކަތަކަށް ހެއްދެވުމަށްޓަކާ މި މިނިސްޓަރގެ ޓީމް ވެސް އެ ކޮށްދެއްވި މަސައްކަތް ފާހަގަކޮށް، ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ މިނިސްޓަރ ޑޮކްޓަރ އަޙްމަދު ޒާހިރު ޢަލީ. ޝައްކެއްވެސް ނެތް ވަރަށް ޙިކްމަތްތެރި ބަސްފުޅެއް. އަދި ދެން މިއޮތީ މިނިސްޓަރ އޮފް ޓޫރިޒަމް ޑޮކްޓަރ ޢަބްދުﷲ މައުސޫމް ވާހަކަފުޅު ދެއްކެވުން. ޑޮކްޓަރ ޢަބްދުﷲ މައުސޫމް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަމްދު ކުރަން. އެކަލާނގެ ފޮނުއްވި މާތް ނަބިއްޔާއަށް ޞަލަވާތާ ސަލާމް ލެއްވުމަށް އެދި ދުޢާ ދަންނަވަން. އިސްލާމިކް މިނިސްޓްރީގެ މިނިސްޓަރ ޑޮކްޓަރ އަޙްމަދު ޒާހިރު ޢަލީ، އިސްލާމިކް މިނިސްޓްރީގެ އިސްވެރިން، ޓޫރިޒަމް މިނިސްޓްރީގެ އިސްވެރިން، އާދެ، މި ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަންނަވާ ދާދި ދެންމެއަކު މި އެ ބޭފުޅުންގެ ނަންތައް އިވިގެން އެދިޔަ މި ކޯސް ފުރިހަމަ ކުރެއްވި ހުރިހާ ބޭފުޅުން އަދި ރިސޯޓުގެ މެނޭޖަރުން، ވަކިން ހާއްސަކޮށް އެ ކުދިންނަށް، އެ ޓީމު މެމްބަރުންނަށް ކިޔަވައިދެއްވި އުސްތާޒުން، ޝޭހުން، ލެކްޗަރުން، މި އަޅުގަނޑުމެންގެ މި ރަސްމިއްޔާތު ދުރާ ކައިރިން ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އާދެ، ވަރަށް އުފާވެރި ދުވަހެއް މިއަދު އިނގޭތޯ. ވަރަށް ދަތި ވަގުތެއްގަވެސް ވަރަށް މުހިއްމު ކަމެއް މިއަދު މި ކޮށްލެވެނީ. އަޅުގަނޑު ހަނދާން އެބަހުރި އެންމެ ފުރަތަމަ އިސްލާމިކް މިނިސްޓަރ އަޅުގަނޑުމެން ދެމީހުން މިކަމުގެ ވާހަކަ ދައްކާ ދުވަސް. ހިނގާށޭ ރިސޯޓްތަކުގަ ތިބި ކުދިންނަށް އިމާމް ވެވޭ ގޮތަށް، އިމާމްވެ އެ ބައި ކުރިޔަށް ގެންދެވޭ ގޮތަށް ކޯހެއް ހިންގަން. މިނިސްޓަރ ވިދާޅުވި ހެޔޮވެލާ ތައްޔާރު. ހިންގަވާށޭ. އާދެ، އެ ކަންތައް އެ ދިމާވި އެކުވި ގޮތަކީ މި ކޮވިޑް ކަންތަކުގަ ރިސޯޓްތައް ބަންދުވި. އާންމުކޮށް ކައިރި ރަށަކުން އެރަށުގެ ކައުންސިލްގެ އެހީގަ މި ހުކުރުކޮށް ހަދަން އިމާމު ރިސޯޓްތަކަށް އަންނާނެ. އެހެންނަމަވެސް ހުކުރު ނުކުރެވި އެހެން އެކަންތައް ތަކުރާރުވުން ފެށީމަ ރިސޯޓްތަކުގެ ކުދިން އަޅުގަނޑުމެންނާ ގުޅާފަ، ބައެއް ރިސޯޓްތަކުގެ މެނޭޖްމަންޓުން އަޅުގަނޑުމެންނާ ގުޅާފަ، އެކަމަށް އެދުނީމަ، އެކަމަށް އިޖާބަޔަކަށް އަޅުގަނޑު މިނިސްޓަރަށް ހަމަ ސުރުހީ އަޅާލިހާއިރުން، އަޅުގަނޑު މި ދެންނެވި ގޮތަށް ހެޔޮވެލާ ތައްޔާރޭ ކިޔާ ޕްރޮގްރާމް ކުރިއަށް ގެންދެވި. ޝޭހު އުސްތާޒުން ޓޫރިޒަމް މިނިސްޓަރ ވަޑައިގެން ޕްރޮގްރާމް ރުކުރުވާލެއްވި، ރާވާލެއްވި. ޑިސެމްބަރު 2ގަ ފެށުނު ޕްރޮގްރާމް ނިންމާލާފަ މިއަދު އަޅުގަނޑު ފެނުނީ 72 ކުދިންނަށް ސެޓްފިކެޓް ލިބިގެން ދިޔަތަން. އާދެ، އެހެން އެ ސެޓްފިކެޓް ހޯއްދެވި ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. އެއާއެއްކޮށް ރިސޯޓުގެ ވަޒީފާ އަދާ ކުރަމުން އެކުދިންނަށް މި ކޯހުގަ ބައިވެރިވުމުގެ ފުރުސަތު ހޯދަވައިދެއްވީތީ ރިސޯޓްތަކުގެ މެނޭޖްމަންޓަށް ވެސް ވަރަށް އިހުލާސްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އާދެ، މިހާރު ދެން ރިސޯޓްތަކުގަ އަޅުގަނޑު ހިތުން އަޑުތައް ވަރަށް ޗާލުވާނެ. މި ރޯދަމަހު ވެސް ބަންގި ގޮވާ އަޑުވެސް، ގުރުއާން ކިޔަވާ އަޑުވެސް ކުރިއަށްވުރެ މާ ނަޔާވާނެ އިނގޭތޯ. ދެން މިހާރު ހަމައެކަނި ރިސޯޓްގެ މުވައްޒަފުންނަކަށް ނޫން އިނގޭތޯ މިކަންތައް މި އޮންނަނީކީ. ވަރަށް ގިނަ ރިސޯޓަށް މެދުއިރުމަތީން، ޔޫއޭއީން އެކި ހިސާބުން މުސްލިމް ޓޫރިސްޓުން އާދެ. އެމީހުން ވެސް މިސްކިތަށް ޒިޔާރަތް ކުރޭ. އެމީހުން ނަމާދުގަ ބައިވެރިވޭ. އެހެންވީމަ އެމީހުންނަށް ވެސް އެކަންތައް ކުރަން އޮންނަ އެންމެ ފުރިހަމަޔަށް ކުރާ ގޮތަށް ކަންތައްތައް ފެނިގެން ދިޔުމަކީ އަޅުގަނޑު ހިތުން ވަރަށް ބޮޑު ކުރިއެރުމަކަށް ވާނެ. ދެން އަޅުގަނޑު އެދެނީ ކައިރި ރަށްރަށުގަ ތިއްބެވި ކުޅަދާނަ އިމާމުން ވެސް އަދިވެސް ހަމަ ރިސޯޓްތަކަށް ގެންދަމުން ދިޔަ ހިދުމަތް ކުރިއަށް ގެންގޮސް ދެއްވާނެ ކަމަށް. މި ރިސޯޓްތަކުގެ ޓީމުތައް މިގޮތަށް މި ރުކުރުވާލެވުނަސް ވެސް. އަދި ދެން މި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މިނިސްޓަރ ތި އިޝާރަތް ކުރެއްވި. އަދި ނުނިމޭ ދެ ބެޗް އޮތް ވާހަކަ އިނގޭތޯ. އެ ދެ ބެޗުގެ އިތުރަށް އަދިވެސް ދެން ހުރި ރިސޯޓްތަކަށް ވެސް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ޕްރޮގްރާމްތައް ކުރިއަށް ގެންގޮސްދޭނަން. މި އަޅުގަނޑަށް އެނގޭ ހުރިހާ އުސްތާޒުން އިމާމުން ވަރަށް އަވަދިނެތި އުޅުއްވަމުން މި ޕްރޮގްރާމް މި ދޭތެރެއަށް ރުކުރުވާލި، ރުކުރުވާލާފަ ކުރިއަށް ގެންދިޔަ. އަޅުގަނޑަށް ލިބުނު އެއްދުވަހު މިނިސްޓަރާ އެއްކޮށް ތިބޭފުޅުންގެ ޕްރޮގްރާމްގެ ކުޑަކޮށް ބައިވެރިވުމުގެ ފުރުސަތު. އިނގޭތޯ؟ ވަރަށް ފުރިހަމަ އެ ކުޑަ ވަގުތުކޮޅު ތެރޭސް އަޅުގަނޑަށް އިހުސާސްވި ވާޗުއަލްކޮށް މި ޕްރޮގްރާމް ތިބޭފުޅުން ގެންދިޔުމަށް ކުރެއްވި ބުރަ މަސައްކަތް. މިއަދު އިރާދަކުރެއްވީތީ އަޅުގަނޑުމެން އެ މަސައްކަތް ކާމިޔާބު ކުރެވި، އެބޭފުޅުންނަށް މިހާރު ތިބޭފުޅުން އިސްލާމިކް މިނިސްޓްރީން އެވަނީ ބޭފުޅުންގެ ވަޒީފާ އަދާކުރުމަށް ބޭނުންވާ ހުއްދައާ އެއްޗެހި ދެއްވާފަ. އެހެންވީމަ އެކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރުވެރިވަން. އަދި އަޅުގަނޑަށް މިއަދު މިނިސްޓަރ ޚަބަރު ކުރެއްވި ގޮތުގަ މި ސަނަދު އެބޭފުޅުން އަތުގަ މި ސަނަދު ހިފައިގެން ކޮންމެ ރިސޯޓަށް ގޮސް ވެސް އެކަންތައް ކުރެވޭނެ. ދެން ދެންމެގަ އަޅުގަނޑުމެން ލިބުނީ ވަރަށް މުހިއްމު ވާހަކަކޮޅެއް. އަދިވެސް ކުރިއަށްދާން ބޭނުން ވެއްޖާ ހަމަ ކުރިއަށްދާނެ މަގުތައް އެބަހުރި. އަޅުގަނޑަށް ޔަގީން އިސްލާމިކް މިނިސްޓްރީ މެދުވެރިވެގެން އިތުރަށް ކުރިއެރުމުގެ މަސައްކަތްތައް ވެސް އޮންނަ. ހަމަ އެ ތަފާތު ކޯސްތައް ވެސް ކުރިއަށް ގެންދެވޭނެ. ދެން ޓޫރިޒަމް ދާއިރާގަ މީހުން ބިނާކުރުމުގަ އަޅުގަނޑުމެން ހުރިހާ ދާއިރާއެއް ވެސް ބަލަން. މިއަދު އަޅުގަނޑުމެން މިގެނީ ރިސޯޓުގެ މަސައްކަތް ކުރުމުގެ ވަޒީފާތައް ތަރުތީބު ވަޒީފާތައް އެބަހުރި ހުރިހާ ވަޒީފާއެއް ވެސް. އިނގޭތޯ؟ ދެން މިއަދަކީ އަޅުގަނޑު ވަރަށް ބޮޑު އުފާވެރިކަމެއް ލިބުނު ދުވަހެއް ހަމަ. ރޯދަމަސް ވަރަށް ކުޑަތަންވެފަ އޮއްވަ މި ހަފްލާ ބާއްވާލުމުގެ ފުރުސަތު އަޅުގަނޑު މި ލިބުނީ. އެހެންމަ އަޅުގަނޑުގެ މި ހެޔޮ އެދުމާ ޝުކުރު މި ކުދިންނަށް ތަމްރީން ކޮށްދެއްވި ހުރިހާ އުސްތާޒުންނަށް، ޝޭހުންނަށް، ލެކްޗަރުންނަށް، އަދި މިނިސްޓަރ ވަރަށް ގާތުން މި ކަންތައް ބައްލަވަމުން އަޅުގަނޑުމެންގެ ޓީމާ އެއްކޮށް މަސައްކަތް ކުރާ ދެން މި ހިސާބަށް މި ޕްރޮގްރާމް ގެނެސްދެއްވީތީ. އިނގޭތޯ؟ އަޅުގަނޑުގެ އުއްމީދަކީ އިރާދަކުރެއްވިޔާ ހަމަ ރޯދަމަސް ނިމޭއިރު އަނެއްކާ އިތުރަށް ޕްރޮގްރާމްތައް ކުރިއަށް ދާނެ ކަމަށް. ދެން ރިސޯޓުގެ މެނޭޖްމަންޓުން އަޅުގަނޑު އުއްމީދު ކުރަނީ މި ބައެއް ކުދިންނަކީ ސީދާ އިމާމުންނެއް ނޫން. އެހެން ވަޒީފާއެއް އުޅެމުން އިމާމުކަން ކުރާ ކުދިން. އަނެއްބައި ކުދިންނަކީ ސީދާ އިމާމުން. މި ދެކަމުގެ އަގު ވަޒަންކޮށް، އެބޭފުޅުންނަށް ބޭނުންވާ މި އިނާޔަތާ ލުއިތައް ދެއްވާ އެގޮތަށް ކަންތައްތައް ގެންދިއުމަކީ އަޅުގަނޑުގެ ވަރަށް ބޮޑު އެދުމެއް. އަޅުގަނޑު ކުޑަވެސް ޝައްކެއް ނުކުރަން އެމަގުން ރިސޯޓްތަކުގެ މެނޭޖްމަންޓުން އެކަންތައް ކުރައްވާނެ ކަމަކަށް. މި ހިސާބުން ދެން އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލަމުން މި ފަތުރުވެރިކަމުގެ ދާއިރާގެ މަސައްކަތް ކުރާ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް މި ބޮޑު ތަކްލީފެއް ތިބޭފުޅުން އުފުއްލަވައިފި މިދިޔަ ދުވަސްތަކުގަ ރަށަށް ނުދެވި. މި ރާއްޖޭގެ ފަތުރުވެރިކަން ވަރަށް ކުރިއަރައިގެން އައިސް. ދެން މި ކުރިއަށް އޮތް ރަމަޟާން މަހު އަޅުގަނޑު އެދެނީ ތިބޭފުޅުންނަށް ހުރިހާ ގޮތަކުން ވެސް ކާމިޔާބު ރަމަޟާން މަހަކަށް ވެގެން ދިޔުން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑު މިކުރާ މަސައްކަތުގަ މާތް ﷲ ބަރަކާތް ލައްވާ، އަދަށްވުރެ ފަހި މާދަމައެއް އަޅުގަނޑުމެންނަށް މިންވަރު ކުރެއްވުން. ވަރަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ޑޮކްޓަރ ޢަބްދުﷲ މައުސޫމް. ހަމަ ޔަގީނުން ވެސް މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްއާ މިނިސްޓްރީ އޮފް ޓޫރިޒަމާ ގުޅިގެން މި ބޭއްވެވި ޕްރޮގްރާމަކީ ވަރަށް މަތިވެރި، ވަރަށް ރަނގަޅު އަދި ކާމިޔާބު ކަމާއެކީ މި ޕްރޮގްރާމް ނިންމާލެވުނީތީވެ، މިނިސްޓްރީ އޮފް ޓޫރިޒަމްގެ ނަމުގަ ވަރަށް ހާއްސަ ޝުކުރެއް ބައިވެރިންނަށާ އަދި މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް އަދަބުވެރިކަމާއެކީ ދަންނަވާލަން. ދެން އޮތީ ހުރިހާ ބައިވެރިންގެ ފަރާތުން ވާހަކަފުޅު ދެއްކެވުން. މި އެޖެންޑާ މި ފުރިހަމަ ކޮށްލަދޭނީ، މި އައިޓަމް މި ފުރިހަމަ ކޮށްލަދޭނީ އަލްފާޟިލް ޢަލީ ޔޫސުފް. އަޑު ލިބޭތޯ؟ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދުކުރަން. އެކަލާނގެ ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތު ރަޙްމަތާ ސަލާމް ލެއްވުމަށް ދުޢާކުރަން. މި ދުޢާގަ އެކަލޭގެފާނުގެ އާލުންނާ އިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. އިސްލާމިކް މިނިސްޓްރީގެ މިނިސްޓަރ ޑޮކްޓަރ ޢަލީ ޒާހިރު، ޑޮކްޓަރ އަޙްމަދު ޒާހިރު ޢަލީ، މިނިސްޓްރީ އޮފް ޓޫރިޒަމް ޑޮކްޓަރ ޢަބްދުﷲ މައުސޫމް، އަޅުގަނޑުމެންގެ ބައިވެރިންނަށް މި ތަމްރީނު ފުރިހަމަކޮށްދެއްވި އަޅުގަނޑުމެންގެ ޢިއްޒަތްތެރި އުސްތާޛު އަދި އެންމެހާ ބައިވެރިން، އަބުރާއި ގާތުން މި ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ޢިއްޒަތްތެރި، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އާދެ، މިއަދު އަޅުގަނޑުމެން ކުރިއަށް މި ގެންދަނީ ވަރަށް މުހިންމު ކަމެއް ނިންމުމުގެ ރަސްމިއްޔާތު. އަޅުގަނޑުމެން މިކަމުގަ ބައިވެރިވި ހުރިހާ ބައިވެރިން ފަރާތުން ކޮންމެސް އެއްޗެއް ދަންނަވާލަން އަޅުގަނޑަށް ފުރުސަތު ލިބުނީތީ އަޅުގަނޑު އެކަމާ ވަރަށް ބޮޑަށް އުފާކުރަން. އެއީ މިފަދަ ފުރިހަމަ ކަމެއް ނިންމާލުމުގަ ވަރަށް ގިނަ ބައެއްގެ އެހީތެރިކަން އަޅުގަނޑުމެންނަށް ވަނީ ލިބިފަ. ޚާއްޞަކޮށް އަޅުގަނޑުމެންނަށް ކްލާސްތައް ނަގައިދިން އަޅުގަނޑުމެންގެ އުސްތާޛު ވަރަށް ބުރަ މަސައްކަތް އަޅުގަނޑުމެންނާ އެކީގަ ވަނީ ކޮށްފަ. އަދި މިކަން މިގޮތަށް ގެންދިއުމަށްޓަކާ އަދި ސަރުކާރުންނާ ސަރުކާރުގެ ގުޅުންހުރި ވުޒާރާތަކުން ކޮށްދެއްވި ބުރަ މަސައްކަތްތަކަށް ވެސް އަޅުގަނޑުމެންގެ ބައިވެރިންގެ ފަރާތުންނާ އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ ވަރަށް ބޮޑަށް ޝުކުރުވެރިވަން. އަޅުގަނޑު އުއްމީދު ކުރަނީ އަދި ވަރަށް ކައިރި މުސްތަގުބަލެއްގަ ވެސް މިފަދަ ޕްރޮގްރާމްތަކެއް އަޅުގަނޑުމެންނަށް އިތުރު ބައިވެރިންނަށް ލިބިގެން ދާނެ ކަމަށް. ހަމައެއާއެކީގަ މި ފުރުސަތުގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވޭ ހުރިހާ ބައިވެރިންގެ ފަރާތުން އަޅުގަނޑުމެންނަށް މި ލިބިގެން ދިޔަ ފުރުސަތުގަ މި ގައުމަށް ދިމާވެފައިވާ މިފަދަ ނާޒުކު ދަނޑިވަޅެއްގަ ވަރަށް މުހިންމު މިކަން ބޭނުންވެފަ އޮއްވަ ސަރުކާރަށް މިކަން ފެނިވަޑައިގެން ނުވަތަ އަޅުގަނޑުމެންގެ ޓޫރިޒަމް މިނިސްޓަރ ޢަބްދުﷲ މައުސޫމް ހަމައެއާއެކީގަ އަޅުގަނޑުމެންގެ އިސްލާމިކް މިނިސްޓްރީ ޑޮކްޓަރ ޢަލީ ޒާހިރު، އަޙްމަދު ޒާހިރު، އެބޭބޭފުޅުންނަށް މިކަން ވިސްނިވަޑައިގެން މީ ވަރަށް މުހިންމު ކަމެއް ކަމަށް ދެކެވަޑައިގެން އިތުރު ވަގުތެއް މީގަ ބޭކާރު ނުކޮށްލާ އަވަސް ވާ ގޮތެއްގެ މަތިން މިކަން ކޮށްދެއްވި ކަމަށްޓަކާ ވެސް އަޅުގަނޑުމެންގެ ހުރިހާ ބައިވެރިން ފަރާތުންނާ އަދި ޚާއްޞަކޮށް އަޅުގަނޑުމެންގެ ރިސޯޓުގެ ފަރާތުން ވަރަށް ހޫނު ޝުކުރެއް އަދުގެ ސަރުކާރަށާ މިނިސްޓަރުންނަށް ދަންނަވަން. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިފަދަ ކަމަކީ ވަރަށް މުހިންމު ކަމެއް، ޚާއްޞަކޮށް ރިސޯޓްތަކަށް. އަޅުގަނޑަށް އެނގިފަ އޮންނަ ގޮތުގަ ގިނަ ރިސޯޓްތަކަށް މި ގެންނަނީ ސުކޫކުރާ އިމާމުން ކައިރި ރަށްރަށުން. އޭގެ ސަބަބުން ބައެއް ފަހަރަށް ވަރަށް ބޮޑެތި ދަތިތަކާ ވެސް ކުރިމަތިލާން އެބަ ޖެހޭ. އަޅުގަނޑު މިދެންނެވީ ބައެއް ފަހަރު މޫސުން ގޯސްވުމުގެ ސަބަބުން ސުކޫލު ނުކުރެވި ދާ ފަހަރު ފަހަރު ވެސް ދިމާވެފަ އެބަހުރި. އެހެންވީމަ މިކަމަށް އަޅުގަނޑު ދަންނަވާނީ ވަރަށް ބޮޑު ހައްލެކޭ ލިބިގެން މި ދިޔައީ. ހަމަ އެއާއެކީގަ މިކަހަލަ ދީނީ ކަންކަމަށް އިތުރު ޝައުގުވެރިކަމެއް އަޅުގަނޑުމެން ޚާއްޞަކޮށް ޓޫރިޒަމް މިނިސްޓްރީގެ މަސައްކަތް ކުރާ ކުދިންގެ މި ހުރިކަން އަޅުގަނޑަށް ހީވާގޮތުން މިހާރު މިނިސްޓްރީއަށް ވެސް އަދި އަޅުގަނޑުމެންނަށް ކިޔަވައިދެއްވި އުސްތާޛުންނަށް ވެސް ވަރަށް ރަނގަޅަށް އެކަން އެނގިގެން ދާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަނީ. އަޅުގަނޑަށް އެނގިފައިވާ ގޮތުގަ އަޅުގަނޑުމެންގެ ތެރޭގަ ވެސް ވަރަށް ރީތިކޮށް ގުރުއާން ކިޔަވާ ކުދިންނާ، ވަރަށް ރީތިކޮށް ބަންގި ގޮވާ ކުދިންނާ، އަދި ވަރަށް ރީތިކޮށް މި އެކި ރާގުރާގަށް ކިޔަވާ ކުދިން ވެސް އެބަ ތިބި. އެކަން ފާހަގަވެގެން ދިޔަ ކަންނޭނގެ އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމްގެ ތެރެއިން. ދެން ބޮޑަށް އެކަން އެނގިވަޑައިގަންނަވާނީ އުސްތާޛުންނަށް. އަޅުގަނޑު ހަމަ ގައިމުވެސް އަޅުގަނޑުމެން ބެޗުގަ ވަރަށް ރަނގަޅަށް ކިޔަވާ ތިބި ކުދިން ވެސް ތިބި. އެހެން އެކަމާ އަޅުގަނޑު ވަރަށް ބޮޑަށް އުފާކުރަން. ޚާއްޞަ ގޮތެއްގަ މިފަދަ ކަންކަން ކުރުމަކީ އަޅުގަނޑަށް ގަބޫލުކުރެވޭ ގޮތުގަ ވަރަށް މުހިންމު ކަމެއް. އެއީ ދީނީ ގޮތުން އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖެއަކީ އިސްލާމީ ގޮތުން ސައްތަ ސައްތަ ގައުމެއް. މި ގައުމުގަ އަޅުގަނޑުމެންގެ ރިސޯޓްތަކުގަ ޚާއްޞަކޮށް މިސްކިތްތަކުގަ މިގޮތަށް އިމާމުވެ ނަމާދުކުރާ މީހުން ބައެއް ރިސޯޓްތަކުގަ ނެތުމަށް މި ދެންނެވީ ދާއިމީ ގޮތުގަ. ކޮންމެސް ބޭފުޅަކު އަރާ އެ ގަޑި ޖެހުނީމަ ނަމާދު ކޮށްލާ އެކަހަލަ ގޮތެއް ކަންނޭނގެ ބައެއް ރިސޯޓްތަކުގަ ކަންތައް މި ހުންނަނީ. އެހެންނަމަވެސް މިގޮތަށް މިކަން ނިންމާލުމުން ރާއްޖޭ ގާތްގަނޑަކަށް އަޅުގަނޑަށް ހީވާ ގޮތުގަ ހަމަ ހުރިހާ ރިސޯޓެއްގަވެސް މި ފުރުސަތުގެ ބޭނުން ވަނީ ވާކަންނޭނގެ. އެހެންވީމަ، މީގެ ޕްރޮގްރާމްގެ ދަށުން މި ނިންމެވި ބައިވެރިންގެ ސަބަބުން މިދެންނެވި ކަހަލަ ހުރިހާ ކަމެއް އަޅުގަނޑަށް ހީވަނީ މިހާރު ވާނީ ރިސޯޓްތަކުގަ ހައްލު ކުރެވިފަހެން. އެއީ ކޮންމެ ގޮތެއްވެސް ދީނީ ގޮތުން ބަލާއިރުވެސް ކޮންމެހެންވެސް އަޅުގަނޑުމެން ކުރަން ޖެހޭ ކަމެއް. ޚާއްޞަކޮށް ފިޠުރު ނަމާދު ފިޠުރު ވަގުތުގަ ކުރުން. މީ ހަމަ ކޮންމެހެންވެސް އަޅުގަނޑަށް ހީވަނީ ހުރިހާ ރައްޔިތުންވެސް ހުރިހާ ރިސޯޓްތަކުގެ ބޭފުޅުންވެސް ބޭނުންވާނެ ކަމެއްހެން. އެހެންވީމަ، މިފަދަ ފުރުޞަތެއް އަޅުގަނޑުމެން ބަލަބަލަ ތިއްބަ ސަރުކާރަށް މިކަން އިސްނަގައިގެން މިކަންކަން ކޮށްދެއްވި ކަމަށްޓަކާ އަޅުގަނޑު ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންގެ ހުރިހާ ބައިވެރިންގެ ފަރާތުންނާ ޚާއްޞަކޮށް އަޅުގަނޑު އަމިއްލަ ނަމުގަ އަދި ސަރުކާރަށާ މިކަން ހިންގަވާ ދެއްވި ހުރިހާ ފަރާތްތަކަށް ވަރަށް ހޫނު މަރުޙަބާއަކާ ޝުކުރެއް ދަންނަވަން. އަދި ޚާއްޞަކޮށް ރިސޯޓްތަކުގެ ހުރިހާ ޖީއެމް، ޖެނެރަލް މެނޭޖަރުން، އަދި ޚާއްޞަކޮށް ހުރިހާ ރިސޯޓެއްގެ އެޗްއާރް ޑިޕާޓްމަންޓުގެ ބޭފުޅުން އަޅުގަނޑުމެންނަށް ދެއްވި އެއްބާރުލުމާ އަޅުގަނޑުމެން ދެއްވި ވަގުތުތައް އެކަމަށްޓަކާވެސް އަޅުގަނޑުމެން އެފަރާތްތަކަށް ވަރަށް ހޫނު މަރުޙަބާއަކާ ޝުކުރެއް ދަންނަވަން. އަޅުގަނޑުގެ ވާހަކަ ނިންމާލާނީ، އަޅުގަނޑުމެންގެ މުސްތަޤްބަލުގަ ކުރިއަށް އޮތް ދުވަސްތަކުގަވެސް މިފަދަ ޕްރޮގްރާމްތައް ސަރުކާރުން ރާއްވަވާ ހިންގާނެ ކަމުގެ އުއްމީދުގަ، އަދި މި ޕްރޮގްރާމްގެ ތެރެއިން ބައެއް ކުދިންނަށް ކުރިއަށް ދިއުމުގެ ފުރުޞަތު ސަރުކާރުގެ އެކި އެކި އިމާރާތުން ވެސް ދެއްވާނެ ކަމުގެ އުއްމީދުގަ، އަދި އެބޭފުޅުންގެ އަމިއްލަ ގޮތުން ވެސް އެކަންކަމަށް ކުރިއަށް ދިއުމަށްޓަކާ މަސައްކަތް ކުރާނެ ކަމުގެ އުއްމީދުގަ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ ޢަލީ ޔޫސުފް. އާދެ، އަދިވެސް އެއްފަހަރު އިމާމް ކަމުގެ ސަނަދު ހާސިލް ކުރެއްވި ހުރިހާ ބައިވެރިންނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވާލަން. އާދެ، މި ރަސްމިއްޔާތު މިހާ ކާމިޔާބުކަމާއެކީގަ މި ރަސްމިއްޔާތު މިހާ ކާމިޔާބުކަމާއެކީގަ ނިމުނު ކަމަށްޓަކާ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި މި ޖަލްސާ ނިންމާލުމުގެ ގޮތުން ތިޔަ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ހާއްސަ ބިލެއް މީރު ކޮށްލުމެއް އެބައޮތް. ޝުކުރިއްޔާ.